हालेलुया, हालेलुया। बादहान प्रभु ख्रीष्ट में परमेश्वरला, पिता, पुत्र, पवित्र आत्माला पटाई मदत है। धन्यवाद पिता, धन्यवाद पुत्र, धन्यवाद पवित्र आत्मा। हालेलुया, हालेलुया। सारो प्रभुने नाम में धन्यवाद है। પ્રભુના મહાન મઠી કૃપા में આપા ત્યાં હાજરીના અંદર જઈને ત્યાં આરાધના, ત્યાં સ્તુતિ, ત્યાં નામ में પ્રાર્થના, ત્યાં નામ में આપા મહિમા પ્રગટ કરેલે હે। આમેન, હાલેલુયા, હાલેલુયા। સારો પ્રભુને નામ में ધન્યવાદ દેતા બાદહાલ આ પ્રભુ ઈસુ ખ્રિસ્તના અંદર આવકારતી હાવ। ચર્ચના બારે બટલે ઘણા ભાઈઓ અને બહેનો હે। એને ઘણા હાલ દેખાયું, ઘણા હાલ નહીં દેખાયું। ઊંચી ઊંચી ટોપી કોઈને બી તે પેન કાંઈ કોઈ વિચારે નહીં કા જાગા અગવાડને કારણે બારે બોહરા પડે એને। પરંતુ તુમા જ્યાં હે ત્યાં, જ્યાં બોટલે હે ત્યાં મને લગાવીને દેવા વચનાલ તુમા એક વનાજા। જ્યાં હે ત્યાં દેવા હાજરી તુમ હવે બી હે, પ્રભુના હાથ બી તુમાવે હે। હાલેલુયા, હાલેલુયા। ચર્ચને બારે બટલે ઘણા ભાઈઓ અને બહેનો અને ચર્ચના અંદર બટલે ભાઈઓ અને બહેનો અને જુવાની સેવકો અને વડીલો, નાના બાળકો, બાદહાલ ઈસુ ખ્રિસ્તના અંદર આ સ્વાગત આપતી હા અને બાદહાલ ઈસુ ખ્રિસ્તના નામ में મીઠી મધુર સલામ, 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 સલામ। હાલેલુયા, હાલેલુયા। અને હોડો અવાજ દેવને આત્મા દ્વારે બોલ્યો કે આ ગુપ્ત સ્થાન में रहता, આ પવિત્ર સ્થાન में रहता। જે લોક માપા येता ને ત્યાં આશ્રય સ્થાન બનતા। હાલેલુયા। ઓડા तीन શબ્દ એના દેવા તરફને કહે કે આખ્યા આ ગુપ્ત સ્થાન में रहता, આ પવિત્ર સ્થાન में रहता અને જી કાદો માપા ये ને ત્યાં આશ્રય સ્થાન બનતા। આમેન। તો આજે આપા વચનની વિષય શીખનાર હે, પ્રભુ ગુપ્ત સ્થાન में રહે અને પ્રભુ પવિત્ર સ્થાન में રહે અને પ્રભુ ત્યાં લોકો તો આશ્રય સ્થાન બને। તો ગુપ્ત સ્થાન में રહે તો પ્રભુ ત્યાં લોકો કહે કે સહાય રૂપે બને। અરે પર આખે કે પવિત્ર સ્થાન में રહે તો ત્યાં લોકો કહે કે પ્રાર્થના બનાવીએ અને આખે કે જો આશ્રય સ્થાન બને તો ત્યાં લોકો જીવન કોહડા રહે તો હવે પ્રભુ ત્યાં આશ્રય સ્થાન બને। આમેન, હાલેલુયા। તો તુમા આજને હેડિંગ में લખી શકે આ કે ગુપ્ત સ્થાન में રહેનારો પ્રભુ, પવિત્ર સ્થાન में રહેનારો પ્રભુ અને આશ્રય સ્થાન બનનારો પ્રભુ। હાલેલુયા। આય तुम्हाला येता શુક્રવારે હોતી તવે तुम्हाला એ તીની ગઠિયા યાદ જોજે અને તેનું જાગે બી વાંચું, જેથી કરીને આપણ બરાબર ફમ રહે ફમ। યા અટી વચન આઈ ટૂંકા બોલતી હા કા માં મહેનત કોલી વ્યર્થ નહીં। જીવ કાઢી કાઢીને, મહેના ગદારો કાઢી કાઢીને ઓલી બધી આંખે કે તમે પહેલા મહેનત કમાઈ હે તે વ્યર્થ ના જ્યાં જોજે, ત્યાં પ્રતિફળ તુમ્હે my મિયા જોજે ને લાગા જોજે। ઈ મા દિલની ઈચ્છા હે ત્યાંથી પવિત્ર આત્મા જી મન વચન દે ત્યાં તમે કાને સુધી લઈ રહેલી હે। હાલેલુયા। કા તુમ્હાલ ફમુજ રહી જાય જોજે। કાંઈ રહી જાય જોજે? ફમુજ રહી જાય જોજે। તેનું જ વચને વાંચજી આપા, જેથી કરીને આપણ બરાબર ફમ રહે। આપા વધારે બહુ બધે વાંચજી તો આપણ ફમ નહીં રહે અને બહુ બધો લાંબો પ્રચાર કહી તમારે ફમ નહીં રહે તો અમે બી મહેનત વ્યર્થ કહેવાય। હા, અને યાટી તુમા બી દુને બાળો ખર્ચીને, ગામ છોડીને, ટાઈમ કાઢીને, આખે કા કામ છોડીને તુમા येते है અને तुम्हाला બી કાંઈ આખ્યાન કાંઈ ને કોહા વિશે આખ્યાન કોહાના એ કે तुम्हाला નહીં હોય, ત્યાંથી તમારે ટાઈમ કાઢીને, ગામ છોડીને, કામ છોડીને આખે દેવા ઉપસ્થિત येते है, બાળો ખર્ચીને ત્યાં પ્રતિફળ तुम्हाला બી મિયા જોજે। હાલેલુયા। યા હટી ટૂંકો સંદેશ અને સારી રીતે આપણ સમજાય અને સારી રીતે આપે મનમાં ઠસી જાય, લોખા જાય ઓડા દેવા વચન। આપા તીન બેનથી તો તીન જાગે વચન વાંચીને આપા દેવા વચનને મનાને કોતે કોતે દેવા વાજ વનાઈને શાંતિથી સલામતીથી આપે પોતાના ગામમાં જાજી। આમેન, હાલેલુયા। સારો પછી પરિચયના વચન હે। આજના વચન વિષય આપા સમજી રહેલે હતે કા તો ગુપ્ત સ્થાન में છાયા में રહે, નંબર 2 તે પવિત્ર સ્થાન में રહે, નંબર 3 કા જી કદા ત્યાં પાઈ હે ત્યાં આશરો સ્થાન બને। સારો, પહેલી વાત આપા શીખનારે હે, ગુપ્ત સ્થાન में તો રહે। વાંચતે ગીત શાસ્ત્રના પુસ્તક અને ત્યાં જો અધ્યાય, ગીત શાસ્ત્રના પુસ્તક ત્યાં અધ્યાય 91 અધ્યાય, પરિચયને વચન હે। હા, तुम्हाला ફમુજ રહી છે। વાંચતે પહેલી કલામ. પરાત્પરના ગુપ્ત સ્થાનમાં જે વસે છે. પરાત્પરના ગુપ્ત સ્થાનમાં જે વસે છે. હાલેલુયા. કયા કે પરાત્પરના ગુપ્ત સ્થાનમાં જે વસે છે. પરાત્પર અને ગુપ્ત સ્થાનમાં જો વસે એટલે તો રહે અને त्या देवा आपा आराधना करेले होते. हालेलुया. तो देव कोहणा जगावर रहे? गुप्त स्थान में, એટલે કે પરાત્પરના ગુપ્ત સ્થાન में રહે. પણ જે કાદા ત્યાં ઉપસમાં રોડતા રોડતા હે ને, તમે ત્યાં સહાય રૂપે બને. જે કદા ત્યાં આખે આખીને પુકારતા લાગે ને, તમે દેવ ત્યાં હમે દાંડીએ હે. જે કદા ત્યાં પરિસ્થિતિ આગતા આગતા આખે કા ત્યાં પછમે નમી જાય ને, દેવે દેવ ત્યાં કાંઈ કોઈ ઉત્તેજન દિલાસો દે. જે કદા આખે મન વ્યસનથી નહીં છૂટાય, પ્રભુ મન તું છોડવી લે, તો પ્રભુ ત્યાં આત્મા નાશમાં જતા દેવ બચાડાહાટી તો ધાંધીએ. પ્રિય વાલવો, જ્યાં જીવનના અંદર રાખે પ્રભુ ચારી ચકરલાલ ધરાઈ ફેરી વલ્લો હોય, બાલ છુટકારો લઈ કે સાલતી લઈ ભીડ કે છે જાય આશરો લાવ કે જેથી બાલ આશરો મિલી શકે. આખીને જી કાદો દેવની ઉપસ્થિત લાલદા ધાંધી દે અને ત્યાં સમયના અંદર ઈશ્વર આકાશ વાલે કચડાનો હાથ લાંબો કરીને ત્યાં લોકો તો આશરો સ્થાન બની જાય. હાલેલુયા. જે કદા ખે કે પ્રભુ મા ગોરિયા મારી હારે ને ચાલે, કાદા બોલે પ્રેમ લઈ કોઈ મા ગોઠ્યા વિના કારણે હુલે હુલે અપમાનિકો તલ ગોઠે ઉડાવતા ફિરે, પ્રભુ આઈ કાલાખું આખીલે રોડતા તૂટતા દેવની ઉપસ્થિતિ લાવદારી હે. પ્રભુલા વચ્ચે લાખે કે ઇતિહાસ સહાય રૂપે બે ઇતિહાસ રો રૂપે બની જાય. હાલેલુયા. જે કદા જીવન લાવતા રે પ્રિય વાલવું, ઘણા વરસથી આઈ કર્જા મે દેહ કાઢી લે, મા જિંદગીના ઠક્કર ખવાડેલો હોય કે મન આગલા નહીં વધારેલો, કાલાખું કા કઈથી જેથી કોઈ માલ બોજ માલે બહાર નીકાય. પ્રભુ જી કઈ વ્યક્તિ દેવલે પુકારે ખરા દિલથી, અરે ખરા મનથી, અંતકરણથી પુકારી, ત્યાં મધ્યે પ્રભુ ધાંધીએ અને ત્યાં માથા પેરે બોજ લે તો હલકો કોઈલી, ત્યાં દુઃખ માને દેવ ત્યાં ખેંચી કાઢી, ત્યારે નિરાશા મને તો ખેંચી કાઢી અને તો દેવ આકે ગુપ્ત સ્થાન में રોહે. હાલેલુયા. તો અપાલ દેખાય નહીં, પણ જો આપા રોડી પર જીને તો તો આપે મધ્ય દાંધીએ અને આપે ડોળા મને આસલું છે. તો અપાલ દેખાય નહીં, પરંતુ જવે જવે પ્રિય વાલવો આપા જે આઈ એકલો હે ત્યામ, આઈ એકલી હે ત્યામ, માં બાહને પ્રેમ કોઈ, માં આયોને પ્રેમ કોઈ, માં પરિવારને પ્રેમ કોઈ, અને ઓડા આખનારા વ્યક્તિને ગુપ્ત સ્થાન में રહેનારા ઈશ્વર આખે કા ત્યાં હાથને દોઈ પાડે. હાલેલુયા. અને એ કે જવાબ હે અને એ કે નાખે બીહે માં આઈ તો આયો હેતા, બીહે માં તો આઈ આભો હેતા, બીહે માં આઈ તો સહારો હેતા, બીહે માં આઈ તુલ સાયા કોતાવ, આઈ તુલ મદદ કોતાવ, તું ઘબરાય માં હર ગઠી જવાબ બાપા હે. આમેન. હાલેલુયા, હાલેલુયા. પ્રિય વાલવ, સમય પે માં હું નોકરી કો હે, નોકરી કો તો ઘણા વર્ષથી આખે કા નોકરી કમાવીને કોઈને પહાલ ખાવાડીને કોઈ બાય બધા કોઈ દેના પર રિટાયર હોઈ ગયા ને જો વે કોઈક તકલીફ में बीमार में पड़ी जाए तो वे पहुंच यहाँ छोड़ी देते हैं। होड़ी समय में भी ती घबराई नाखे का प्रभु आई तो मैं जिंदगी भर नौकरी कोता कोता आके का माँ પહાલ બનાવ્યા, માં આકે પહા માટે નોકરી, આકે પહા માટે મેં ઘૂમ બનાવી દેનો, પહા માટે મેં ગાડી લે દેની, પહા માટે મેં બધા જ કહ્યા. આમી તો માવે પ્રેમ કરા જો જેમાં પહોંચે, બાકી મા જીવનાના અંદર પ્રેમના જગાવે પહોંચી મારી નહીં હારે ચાલી રહી હે અને હૃદયના અંદર ખેદી તો એને દિવસ પસાર કહે, એવા વ્યક્તિના માટે સ્વર્ગ પિતાનો અવાજ દ્વારા આખે આ ગુપ્ત સ્થાન में રહેનારા પ્રભુ હેતા આ તમે સહાય રૂપે में અને સાયા રૂપે में હે. હાલેલુયા, હાલેલુયા. કઈ હે? સહાય રૂપે में અને સાયા રૂપે में હતા. હા, મા પ્રિય ભાઈઓ બહેનો, સહાયના સાયા રૂપમાં એક જ હતો કે ત્યાં નામ હે સૈન્યના દેવ યહોવા. કાકા ઈશ્વરને વચન આખે મૂસાની પ્રાર્થના દ્વારે એ વાતને લેખકો લખવામાં આવેલી હે અને તે વાત આજે માન્ય तुम्हाला આખે. આમેન. ગત દિવસ મેં ઇસ્રાયેલ લોકોને ઈશ્વર ગુપ્ત સ્થાનમાં ને ત્યાં પ્રબોધકા મારફતે પ્રભુ બોલતો હતો અને મા દીકરાઓ, તું એમ કેરો છે, મા દીકરીઓ, તું એ કેરો જા, તમે દેવ તુમે આખે સાયા રૂપે બની દેવ તમારા પારદીના હાથમાં બચાવી, દેવ તમારા દુષ્ટ હાથમાં બચાવી અને જોવે જોવે આંખવામાં આવી અને લોકો માને અને દેવના ચમત્કાર નજરે નજરે દેખતા હતા. આમેન. સર્વશક્તિમાન પ્રભુને વચન દ્વારે મા ભાઈઓને બહેનો, એ અંતિમ દિવસ સમય પર યે હતે અને યા ધ્યાન અંદર આપા ઓહડા ધ્યાન કોતે જો ગુપ્ત સ્થાન में रहणारा પ્રભુ है त्याला આપા ખુશ રાખતે. આમેન. જો ગુપ્ત સ્થાન में રહેનારા પ્રભુ હતો તો આપે મદદ કરે ત્યાં આજ્ઞાના પાલન કોતે. હાલેલુયા. જો ગુપ્ત સ્થાન में રહેનારા પ્રભુ है ત્યાં હંમેશા માટે અવાજ મનાયા તલાપતે રહતે. ઈશ્વરને વચન આખે કાહે કે નાખે પરત પરના ગુપ્ત સ્થાન તો કોણ હે? પરત પર હેતો, પહેલાથી તો છેલ્લે સુધી તો જ હેતો. હા, એ કે લાયક આજે જગતના કદા આ કે રહે તમે સમય ત્યાં આશરો થોડા સમય સુધી રહે. માનો થોડા સમય સુધી આશરો રહે, સમય ત્યાં આશરો નહીં મીએ, સમય ત્યાં પાને પાલે કંઈક આશીર્વાદો નહીં મીએ, કંઈક ગોઠ્યા પા જીવનના અંદર જે મિયા જો જતી નહીં મીએ. બાકી ઈશ્વર પરત પરના ગુપ્ત સ્થાન में રોનારો ઈશ્વર જિંદગી સુધી આપણ છોડે નહીં. હાલેલુયા. માં હો સડી દી, મિત્રો સડી દી, સગાવાલા સડી દી, કુટુંબજન સડી દી, પહો સડી દી સમાવે, પહી સડી દી સમાવે, આયો સડી દી સમાવે, જામા સડી દી સમાવે. બની શકે તો પ્રિય વાલાઓ, એકી થાળી મને ખાઈને ખાતા વાટીને ખાવાડ્યો तुम्हारे. હા, ખાતા ખાતા એવા આયા તું ખા લાગે, એવા આયા ચાય પીત્યા, એવા આયા બોહત્યા આપા, એવા આબા આખીના ભાઈ પ્રેમ દેનારી. બાકી સમય येणार तवे ओहोडा व्यक्ती तुम्हाला ठोक्कर बी खावाड्यारी, ओहोडा व्यक्ती तुम्हाला दुःख बी देणारी, ओहोडा व्यक्ती तुम्हे जीवनामाने कोईक वस्तु लूटी बी लई गयारी, ओहोडा व्यक्ति अरे का कोईक व्यक्ति तुम्हें पाने आशीर्वाद ખેંચી બી લઈ ગયારી. પરંતુ ગુપ્ત સ્થાન में રહેનારો ઈશ્વર હે ત્યાં ચરણે જવાથી તો કોઈ દિવસે મનુષ્ય ઠોકર નહીં દે. આમેન, હાલેલુયા. તો ઓલો બાદો પ્રેમ કો હે, ઓલો બાદો પ્રેમ કો હે યા હટી આખે તે સર્વ સામર્થની સાયા में રહે, સર્વ સામર્થની સાયા में રહે. त्याમાં ओहडी शक्ती है, त्याમાં ओहडो पावर है का વહાલાવો આપણ બચાવવા હાટી બી અને આપે આશ્રય બના હાટી બી, આપણ મદદ કરા હાટી બી, આપે હર ગઠી में ત્યાં જવાબદાર હાટી બી તો સર્વ શક્તિ ત્યામાં હે. હાલેલુયા. સાક્ષી હે બાબો અહીં અહીં વાગદાની હેત્યાને મન ખૂબ તકલીફ હતી. જેઠ મહિના આગલા મહિનામાં, જેઠ મહિના આગલા મહિનામાં મને મન તકલીફ હતી, ખૂબ તકલીફ હતી કા માં માથામાં ખૂબ દુખે, ખૂબ દુખે ને ચાવી બી ખાય ને મન ચેન ને પડે, રાત્રે બી ને નીંદ લાગે ને દાહર્યા બી ઠીક ને લાગે ને ખૂબ જ તી માં માથામાં દુખતા મંડે તવાળ્યા હમટાં છે. નકા માને બી પાકલા નીંગે, મિયા માને બી પાકલા નીંગે તે મન ખૂબ દુઃખ હોય કા દેવા અહીં કાંઈક હું કેસ જઈને હારી હું દવા બી અહીં ઓલી લેતી હા, તેરું બી મન નહીં ચેન પડે તે કાંઈક હું અહીં કેસ જાઉં કેસ નહીં કે એકદમ અહીં માં જીવ મયે મન હોડા લાગે કે અમે મન નહીં જ બી બચાવી હોડા બી લાગે અહીં પત્યા ખૂબ કા મન નહીં હારા લાગે તો મન બચાવી કને બચાવી હોડા લાગે. માં માથામાં હમટા જ વસાળકો હોય તે કાંઈક હું અમે અહીં કે પાસે કોતા કોતા પેન પાસે એક બેન મારે એની તી ખે કાપા જાણે ત્યાં જતીઓ જરા પડે જતીઓ હા ખેતે પાસામાં હી એન્યો એ એના માં પ્રાર્થના કોવાડી માં પ્રાર્થના કોઈ દેની તેલ પા લેની તી બી અહીં પીતી રહી અને પાછી બીજો શુક્રવારે એની પાસે બી માં પ્રાર્થના કોવાડી તે મન જરૂર બી છુટકારો મળી ગયો. માટે અહીં જીવતા દેવા બી આભાર માનું, માં મલુબેનને બી અહીં ખૂબ મોટો આભાર માનું કા દેવા. મન છુટકારો દેનો માટે અહીં તો લાખો ધન્યવાદ કું હું દેવા. અને ત્યાં જે શક્તિ કદી બી પારવાય નહીં જાય ને આટાય નહીં જાય. હા પ્રિય વહાલવો, ત્યાં શક્તિ કદી આટાય નહીં જાય ને પારવાય નહીં જાય. તો સર્વ સામર્થની સાયામાં હતો અને જે કદા ત્યાં પણ જઈને ભરીસો રાખે ને ત્યાં ઈશ્વર કિલ્લો બનીને ઊભો રહે. હાલેલુયા. વિરોધી ત્યાં સામે રહી, દુશ્મનો ત્યાં સામે રહી, રાખે કે ત્યાં દુઃખ દેનારા સામે રહી, કોઈ બી નિરાશ કરનારા સામે રહી, પરંતુ જે કદા ગુપ્ત સ્થાનમાં રહેનારા પિતાવે ભરીસો રાખે ને તો ત્યાં વ્યક્તિના કિલ્લો યેસુ ઊભો રહી જાય. આમેન, હાલેલુયા. ત્યાં કોઈ દિવસે પ્રિય વહાલવો દેવ એકલા છોડે નહીં. હા, ત્યાં એકલા છોડે નહીં, એકલા રાહ નહીં દે, એકલા પડા નહીં દે, એકલા રાહ નહીં દે. આપા તે સમય એકલો પડી ગયો, એકલી પડી ગઈ. આજે ઘણા પ્રશ્નો મા જીવનામાં બી હતા. હા, પરંતુ મા પ્રભુમાં નાખે, તું એકલી નહીં, તું એકલી નહીં હે. મા હું મા હારી ગોઠી લાવે હે કે હુવું ને તો ઉજાળો એ જાય તામ સુધી પ્રભુ મારી ગોઠી લાવે. મા અનુભવની ગોઠ મા પ્રભુ માવે ઓલા પ્રેમ કોઈ અને સમય મે મા દીકરા વિપુલા હારી બી પ્રભુને આત્મા દ્વારે ગોઠી લાવી. જામ બોડા થો નવી ઉખાઈ મેં એ ઉકાઈ મેં અને તા દેવની આત્મા એલારી ગોઠી લાવે. જલ ખોપનામાં દેવ ગોઠી લાવે ને તો એલો લિસ્ટ બનાવીને કાગળમાં નોટીમાં લખી લે અને પાછી હુવી જાય ને અને પાછી હુવી જાય તે પાછી પ્રભુ ગોઠી લાવે, તે વસ્તુ પાછી લખી લે. અને એક એક એકી રાતીમાં તીન દા પ્રભુ ગોઠી લાવી એલારી. જી હેતી વાત આખવાય તમાર આશ્રય સ્થાન પ્રભુ કહે કે બનતી વાત આ તમારા આખી રહેલી હે. અને પ્રિય વહાલવો, સમય હોડો આખે કઈ એનો પરીક્ષણો અને ત્યાં સમયના અંદર આખે ગયેલો સાયે નહીં એનો અને સાયે નહીં એને માં નાખે આયા મન હોપનામાં ઈ ઈ દેખાય હો અને તેમાં એ બધા લખી લેધા. અને વહાલવો, ખૂબ લાંબી આખે કે લિસ્ટમાં દેખાડતો હતો એલો. અને તે સમય મેં ચુલાહી બહીને રોડ્યા કોત્યાથી આઈ અને રોડતા રોડતા માં ડોહા મને આંસુ ખાઈને મેં ડાસલી મેં પડીને મેં ડાસલી માં આંસુ પીતા પીતા આખે કા હું કા ટાકતા ટાકતા એલાજી આખે કા દેવાજી દર્શન દેખાયેલ ને તે દર્શનની ગોઠ્યા જો મેં આખે કા ચોપડીમાં એટલે કા નોટીમાં લોખલેતી વાંચતી જાઉં અને રોજે જ ડાસલીમાં પડતે જાય અને ડાસલી પીતી જવાય. અને ત્યાં સમય પે મા દેવે મારી મુલાકાત કોઈને વાત કહી. હાલેલુયા. મા દીકરાની વાત કહી. તે જ પ્રમાણે પ્રિય વહાલવા, આશ્રય સ્થાનની વાત આ तुम्हाला આખી છે. જ્યાં સમયની અંદર મા પતિને ઘરના અંદર લાશ પડ્યા હતી અને ત્યાં સમયની અંદર મા દીકરી હોસના બાજુમાં ને આખે કે ગમલી બાઈ એ પેલી હુવાલી વાયુ કે થોડા તો સમય બે દીકરી ડોહામાં નીંદ લાગી ગઈ. ત્યાં સમયની અંદર આકાશમાં અવાજ એનો લી દીકરી પાય અને દીકરી આખે દીકરી હું કા માટે આખે તો આ ભાઈ બની, તો આ ભાઈ બની અને तुम्हारा मदद के साया रूप में मदद रूप में हर गोठी में तुम्हारे साथ दी. દેવના બનેલા શબ્દ અનુસાર આજે અમે જીવન में પ્રભુ સાયા રૂપ में મદદ કર્યા. હાલેલુયા. મા પ્રિય ભાઈઓ બહેનો, એ અનુભવની ગોઠ અમે પરિવારની અનુભવની ગોઠ तुम्हाला કિરોલી હે. આજે કુંભી વ્યક્તિ ઈ ઠિકાણે બટલો હરી ઓહડા મન में રાખતા રી કાંઈ એકલો હેતામ, એકલી હેતામ. મા આગલા પહલા કાદા નહીં, નહીં આયો, નહીં આબો, નહીં બહા, નહીં બોહી, આ મહલ કાયદા પ્રેમ નહીં કોઈ ગભરાતે. માં તુમે ધ્યાન અને તુમે વિચાર અને તુમે મન જીવતા દેવની ઉપસ્થિતિમાં તમા ખોપી દા, જેથી કોઈને ઈશ્વરના લોકોને ઈશ્વર કિલ્લો બનીને ઊભો રહી. હાલેલુયા, હાલેલુયા. પ્રિય વહાલવા, પ્રભુના વચન નાખે, ગુપ્ત સ્થાન में જો રહેનારો ઈશ્વર, પરમ પવિત્ર સ્થાન में વસનારો ઈશ્વર, સર્વ સામર્થની છાયામાં રહેનારો ઈશ્વર તો આખે માવે ભરસે કોત હે ને तिहा કિલ્લો બનતા. હાલેલુયા. કાંઈ બનતા? કિલ્લો બનતા. બીજી ગોઠ ಹೇಗೆ ಲೆಖಲುವ ಎಲ್ಲ હતા આખે ક તો દેવ તુમ્હાલે પારદીને આથામાને બી બચાવી. પારદી એટલે દુષ્ટ આત્મા. હા, દુષ્ટ આત્માથી બી દેવ તુમ્હાલ બચાવી. માહો સમય આખે આખે કે બીમાર હારી નહીં હોય, હોસ્પિટલમાં જાતે હે, નોર્મલ રિપોર્ટ ये है અને દુખે કા हॉस्पिटल में जाते हैं, रिपोर्ट नॉर्मल ये है, दवा तो आंखें के ले जी, बाकी दवा નો કાંઈ અસરકારક નહીં બને અને દુખે જ દુખે. કદાય કાંઈ તેરું કોઈ દેનારી કઈ કે તેરું શક્તિ હરી કા જેથી કોઈથી આ મારી લોડી રોલી હે. થોડી અવસ્થા માં તાક તું રોડી ફરતેરી, પરંતુ પ્રભુના વચન આખે પારધીના પાસથી બી અને નાશ કરનારી મરકીથી બી આય तुम्हाल बचावी। हालेलुया। काका गुप्त स्थान में छाया में रहता हमने आय तो सर्व सामर्थ्य ने हतना रहता का જેથી કોઈને માં શક્તિ કમજોરી નહીં હે કા જેથી કોઈને આય तुम्हार નહીં બચાવી શકું, તમે જીવનમાં ને બંધન નહીં તોડી શકું, तुम्हार जे आके का चमकानारी आत्मालाई नहीं ओटाડી શકું, બીવડાનારી આત્માથી આઈ આકે का तुम्हार नहीं બચાવી શકું। ઓડા કદી પણ નહીં બની શકે। સર્વશક્તિમાન પ્રભુના વચન દ્વારે પ્રિય ભાઈઓ અને બહેનો, પ્રભુ વચન દન હા તો વચન અનુસાર જલ્દી આપે જીવનમાં તો મુલાકાત કરી શકે। આમેન, હાલેલુયા, હાલેલુયા। પિતા, પુત્ર, પવિત્ર આત્મા ટાઈથી વહીવા દતે। ધન્યવાદ યેસુ, ધન્યવાદ યેસુ, હાલેલુયા। પ્રભુના વચન હે કે નાખે કયા કે કા તો યહોવા દેવ આશરો અને કિલ્લો હતો અને તો પારધીના પાસથી અને નાશકારક મરકીથી બી તો બચાવી શકે અને ત્યાં પિસાહ કોઈ દેવા લોકાહાલ દેવ ડાકી રાખે। આમેન। જે કે કુકડી પોતાના પિછલા પાખડા નીચે છુપાવે, તિલ ખબર પડી જાય કઈ કે તેરું વસ્તુ યે રહેલી હે, ઉડનારી વસ્તુ નેંડાળે હે કા ગુવાડાઈ હે કા સિકરાઈ હે અને તિલ ખબર પડી જાય અને જેથી કોઈને તી ભાષામાં તી બોલી દે અને તી ભાષામાં બોલી દે કાંઈ કહે ત્યાં પિછલાથી એકઠે કોઈ લે, એકઠે કોઈ લે ત્યાં પાખડા નીચે છુપાવે। યા પ્રમાણે પવિત્ર આત્માનો અવાજ ને વાણી દ્વારે દેવના લોકા સામે વચનથી દેવ પલકાર ફેંકે હે। હાલેલુયા। અને વચનથી દેવ પલકાર ફેંકીને જી કાદા માની લે અને જી કાદા વિશ્વાસ કહે તે દેવા ઊંઘી જઈ જાય તો હવે દેવ ત્યાં કાંઈ બને આખે પાખડામાં દેવ ત્યાં છુપાવી રાખે, ઘોડામાં ત્યાં પાખડામાં છુપાવી રાખે, ત્યાં અભિષેકને નીચે છુપાવી રાખે। જ્યાં લાખવામાં ગઈકાલે જ એક પરિવાર હિયલા હતા ત્યાં માં એ હાખ્યા ડીકા સમય હે આમી જે તું વ્યસન કરેલો હે નશા કરેલો સમય હે યાલ તું છોડી દે અને આમી પાસે તું નહીં છોડે તો પાછલાની દેહામાં ખૂબ મોટા ખાડા હે તેમાં તૂટી પડે તો તું તું કૂક કાઢી કાકા જોવે પ્રાર્થના કહો તો પ્રાર્થનામાં મને હોડા દેખાયા ચમકીને બાવળા કાટે ત્યાં ચીપલી રોયલા હાથે અને ચીપલી રોયલા હાથે અને પહેલા ખૂબ ઊંડો ખાડો હતો અને ખૂબ ઊંડો ખાડો કા ત્યાં ખાડામાં નજર કરીને તો પહલ દેખાય બીને નીચે તોડ્યા ઓલા ઊંડો ખાડોમાં દેખ્યો અને ત્યાં દીકરામાં એ સલાહ દેની અને સલાહ देने के डिका सारी जगह ने आखे के काटे तुल चिपली रही है पण या समय में तू देवा तरफ ध्यान को અને તો મન ને દેવા હાથમાં તો જીવન હોપી દે। જો તું વ્યસન નશા નહીં છોડે અને તું અહીંયા ભાગવઠ નહીં માને તો પહેલા ખૂબ ઊંડો ખાડો હે ડીકા એલા પહલા ફીરીને તો એરા જાય ને પહલા ફીરી જાય ને તો જિંદગી પહલા કો તો જાય પહલા ફીરી રહે હે તો ખૂબ ઊંડો ખાડો કે તે ખાડામાં તૂટી પડે તો તું કુ કાઢી। પ્રિય વહાલાઓ આજે માની જાય ત્યાં ફાયદો જાય। હાલેલુયા। કોઈ લાખવામાં એ હે પાપ સડી દે, કોઈ લાખવામાં એ હે ખોટા હે સડી દે, કોઈ લાખવામાં એ હે વ્યસન સડી દે, કોઈ લાખવામાં એ હે એકબીજાની તેરી મેરી કોના સડી દે, કોઈ લાખવામાં એ હે વેરભાવ કોના સડી દે, કોઈ લાખવામાં એ હે એકબીજા નિંદા કોતા સડી દે, કોઈ લાખવામાં એ હે ગુસ્સો માં કો હે, કોઈ લાખવામાં એ હે કઠણ મન માં કો હે। આજે આખવામાં એ હે તે માની જાય તે બચી જાય। હાલેલુયા। અને જો હાલાવા દેવના વચન દ્વારા પલકાર ફેંકવામાં આવે જે કે કુકડી પોતાના ભાષામાં બોલી દે, પોતાના ભાષામાં બોલી દે ને અને તી ભાષામાં તી બોલી દે અને પિછલે આ યહી ભાષા સમજી જાતે। યાદ પ્રમાણે આત્મિક સ્વર્ગ પિતા બી ત્યાં પવિત્ર વચન દ્વારે દેવા લોકો સાવધાન કરવામાં આવે। હાલેલુયા। અને જે કાદો સમજી જાય અને જે કાદો માની લે અને જે કાદો ધ્યાન કહે તો હવે કઈ કહે દેવા આજ્ઞાનો પાલન કરતા જાય, દેવા ભય મેં જીવન જીવતા જાય। येणारी આપત્તિ, येणारी વિપત્તિ, येणाરી સંકટ છતાને યહુ યોજનામાં ઝાડો પાથરીએ તે ઝાડામાં દેવના લોકો બચી જતા હા। આમેન, હાલેલુયા। સર્વશક્તિમાન પ્રભુના વચન દ્વારે ઈશ્વર આપને કે તો પરમ પવિત્ર સ્થાન में રહે, તો ગુપ્ત સ્થાન में રહે અને તો કે સર્વ સામર્થની છાયા में રહે અને ત્યાં છાયાની નીચે રહીને ત્યાં લોકાલ કઈ કહે પરદીના હાથામાં બચાવે હે અને રાત્રે ચમકનારી આત્માથી બચાવે હે અને હજારો લોકો ત્યાં પહલા પડે, પરંતુ હજારો લોકો ત્યાં પહલા પડતા તો બી દેવ ત્યાં વિરોધીના મુખને બંધ કરીને દુષ્ટ વેરી દુશ્મના મને બી પ્રભુ ત્યાં કાઢી લે હે। હાલેલુયા। જે કાદા દેવા આશ્રમ માગે, જે કાદા દેવા સહાય માગે, જે કાદા દેવા સાયા રા માગે, જે કાદા ત્યાં પાખ में છુપાયા માગે, જે કાદા ત્યાં આશરો લા માગે। આજે એકદા એક ભાઈ આખે। મેં કે ચર્ચમાં જાતો હો બહા અને ત્યાં આખે નહીં જાઓ, આમ જ તે આમ જ. મેં કે હારા તે તો જાયના ચર્ચમાં આમી. અને ત્યાં સમયના અંદર તો આખે અગત ખરી હારી હોય જાંદ હારો હોય જાંદે ને મને પાસે જાય. માયા આખે આમી હોપી દે જીવન તો તું હારો હોય જાય. મન મેં રાખે કે આ હારો હોય જાય તવે દેવાળે જાય તો કદાચ તો મન સ્થિર નહીં, તું હારો નહીં હોય તો પાછલા દી તો માટે ભૂરા બની શકે. અને ત્યાં સમયના અંદર ત્યાં પત્ની હે કે નાખે તું આખરા આખે આમી જિંદગી સુધી દેવાય જાય, આખરા તું બચી જાય, આખરાથી બાઈ રોડી પડે પણ તો મન તૂટે નહીં. પરંતુ બાહબહી જો સમય મિલે એના અંદર મનને સમર્પિત કરીને દેવા ઉપસ્થિતિના અંદર રહેવાથી વાલાવો આખે વિરોધી દુશ્મનોથી બી તી બચી જાય. હાલેલુયા, હાલેલુયા. યાसाठी देवा वचन आहे का आखे का देवा लोक हा जीवनाना अंदर आखे का ओहळी जे वाता हे का जे ठिकाण ऊंचे ते ऊंचे देखाय, नीचे तो खूब ऊंडे देखाय. कैसे जाओ का लाखो पण एक ईश्वर हेतो तो स्वर्ग मने पिता मान्य तुम्हाला हात कोरेलो हेतो. आमेन. तुम्हा मापाया तुम्हा जीवन मापाय होपीदा तुम्हा मन आखा तुम्हा गर्भाशय में गांठ होरी का पथरी ने बीमार होरी का कोई भी बात हो तुम्हें शरीर ना अंदर तकलीफ होरी लीवर वे सुजावरी मान तुम्हा आखा ते बादी गोठी जवाब आंदी है કે યેસુ આપા લાખે. આમેન. નંબર 2 સારું વચન વાસ્તે પવિત્ર સ્થાન में વસનાર ઈશ્વર. પહેલા જો વચન આપા હેકી રહેલે હેતે ગુપ્ત સ્થાન में વસનાર ઈશ્વર તો સર્વ સામર્થની છાયા में રહે. નંબર 2 તો પવિત્ર સ્થાન में વસનાર તો તેવા લોકો તો ઉત્તેજન દઈ શકે હે. વાસ્તે યશાયા પ્રબોધકના પુસ્તક અને ત્યાં જો અધ્યાય, યશાયા પ્રબોધકના પુસ્તક ત્યાં જો 57મો અધ્યાય અને કલમ નંબર વચન આપવા વાસ્તે 15મી કલમ. કેમ કે જે ઉચ્ચ તથા ઉન્નત છે, કેમ કે તે ઉચ્ચ તથા ઉન્નત છે, જે સનાતન કાળથી છે, તે સનાતન કાળથી છે. અભાતા વાચ્ય પરમ પવિત્ર આખે ઈશ્વર હતો. પરમ પવિત્રતા તો ખૂબ આખે કા પહેલાથી તો છેલ્લે સુધી તો હતો. અને એ જો શબ્દ લખવામાં આવેલો હે સનાતન કાળથી છે. હાલેલુયા. કાંઈ હે સનાતન કાળથી છે, પહેલાથી ને જ તો હે. અને પછી તો કયા કે જેનું નામ પવિત્ર છે, ત્યાં નામ હે પવિત્ર, તે એવું કહે છે, તો એ કે લાખે કા હું ઉચ્ચ સ્થાને તથા પવિત્ર સ્થાને રહું છું. હાલેલુયા. ઉચ્ચ સ્થાને તથા પવિત્ર સ્થાને રહું તો પવિત્ર સ્થાન રહે, ઉચ્ચ સ્થાન में રહે. હા જી કાદા ત્યાં ઉપસ્થિતિમાં યહે ને તો હવે આકાશને પિતા ત્યાં આકાશ મેને ઉત્તર દરતી વે દે. હાલેલુયા. કહા કા વહાલાવો આજે સમાવ્યે મહાજીવનાના અંદર કંઈક વાત રહે કાતી કાદલ આખાને જીવ કોઈ પરિવારની વાત રહે ને તી હા અને તે ગુપ્ત વાત રહે અને કે આખે આખે તે કહે કે બીજા લાખે જે પ્રાર્થના કોઈ ત્યાં માહાલતી આખે. હા સમય હોણા બને નહીં તે પ્રાર્થના કાળા રોતે હે ને કાળા યતે હે તેમાં હે બધા નિગીજાન પાસે ઠાકને ત્યાં જી કઈ ગોઠેતી આખે. હા ધુંધરી ધુંધરી આખે. એકદા એક બેન પ્રાર્થના કાળા એની એને ત્યાં આજુબાજુ બાદે બીજે બી બહેનો ઉભલ્યા છે તો પ્રાર્થના કોતા કોતા તે બી ડોળા ફેરવી લે, તે બી ડોળા ફેરવી લે. માયા આખ્યા તો પ્રાર્થના કાળા એની ને હા તો તે એની से કંઈક વાર એ નાખતી તું તો તી નહીં બોલી પણ આઈ સમજી ગઈ તી કાંઈ આખા માગે તી. અને માયા આખ્યા ચાલ તું બોલ તો ધુંધરી આખો હતી. મેં કે હારી વાય જીવ એટલે કોઈને બોલ મોઠેથી બોલ. ધુંધરીને બોલી સમજી ગઈ આઈ પ્રાર્થના કોઈ દેના પ્રાર્થના કોઈ દેના પાસે ગઈ એટલે અહીં સમજી કે તી જાતી જ રહી તા તે બાદ નીકળી ગઈ હે તા ભજ રહી હતી પાસી એની. તો માયા આખ્યા અને તું કોઈ દેની ને પ્રાર્થના નહીં વા આખે એક ગોઠ આખા કહું હું આખે ત્યાં હાટી ઊભી રહી તે. તો મેં આખે કાંઈ બોલ તો તે આખે તી આમે હે ને માં બાજુમાં ઉબલી હતી નહીં બાજુમાં એટલે માં દુશ્મનો જ કા એટલે વોને બોને જે ત્યાં હાટી તે આખી જ ગોઠ નહીં આખી આખે અને યાટે આખી ગોઠ આમી આખા એની આગુ તું ઓલા શંકા લઈને તો હી એની તો તું કાંઈ જવાબ મળે. આજે પ્રિય વહાલાવો મનુષ્ય જીવનાના અંદર શંકાશીલ મન રહે સમયે એલા દેખીલીને પ્રાર્થના કોતા ન તો નહીં તે કાંઈ કહે પ્રાર્થના કાઢા યહે છતાં પણ અમુક ટાઈમ पे કોઈક બેન કંઈક ભાઈ ફોન કોતે હે આમાં તાને બોલતે હે આમે દેખલા નહીં હે આ મૈયા को મૈયા को तुम्हें या गावा મને કોલે બોતે थे તે का येते हैं ते का आखिन येते का दोबिन येते हैं ते का हे आखते हैं माँ है. प्रिय वहला काय आखना पड़े है, ईश्वर उच्च स्थान में रोनारो देव है। तो बात જ દેખે તો બાદ જ પારખે, બાદી ગોઠવમ છે, પણ આપે મનામાં શંકા રહી જતા, આપે મનમાં કાંઈ કોઈ સંદેહ રહી જાય. અને તવે આપા જીવનાના અંદર આપા બાજુમાં ને આપે આર્ય આપે કંઈક આર્ય ધંધો કો જીતી હાલ કંઈક ગોઠીમાં આપા દોષ થવે કોછી, પણ બાઇબલ હે આખે તો આકાશ મને પ્રભુ હે તો ગુપ્ત પવિત્ર સ્થાન में રોનારા પ્રભુ હે તો આખી ગોઠી તો સમજી શકે. હાલેલુયા. તુલ કુયા દુઃખ દેનહા, કોઈ પ્રકારે બીમાર હે, કહ કે બીમાર હે, કોઈ બીમાર હેતી આખે કા બારે ને હે કા અંદર ને હે નહીં કા સમયમાં હું આખે, પણ ઈશ્વર તો આકાશમાં રોનારો પ્રભુ હતો. હા, त्याला આપે આખી દેને જરૂર હે, કાકા ત્યાં આપા બનાવલે હતે, आपण શરીર ત્યાં બનાવલા હતા. कोहा अंग में है, कोही अवयव में है, काई दुखे है, काहड़ा है, कोल्हा वरहा थी, कोल्हा महीना थी, कोल्हा समय थी, आपा काई बैठी रहले है, सहन करेले है, तो प्रभु आकाश में रोनारा प्रभु है तो मान ने तुम्हाल देखे है। हालेलुया. आपा खरावंत करंथी पुकारते है का आख्या त्याहाटी જ આપા યત હે, કા આપે મન થી યત હે, કા આપે વિશ્વાસ થી યત હે. પ્રિય વહાલવો, તો આકાશને પિતા હે તો અંતકરને પારાખનારો દેવ હેતો અને તો આકાશમાં બટલો હેતો. આમેન. પૃથ્વી નહીં, આકાશમાં હેતો, પણ જવે પૃથ્વી વરે આય તુમા આમાં પુકારતે હે તો હવે આકાશને પિતા તો દાંદી હે. આમેન. કોલો બધો તો પ્રેમ કો હે. યાટી પ્રભુના વચન દ્વારે ઈશ્વર આપા લેકે નાખે કાંઈ તો ઉચ્ચ સ્થાન में અને આગે પવિત્ર સ્થાન में તો રહે અને પછી વળી છે અંતઃકરણથી પશ્ચાતાપ કરે છે. જે અંતકરણથી પસ્તાવો કો હે, રોડ હે, અંતકરણથી પસ્તાવો કો હે અને પસ્તાવો કઈ નાખે કા આઈ નહીં જાખે કે પીયું, અમે આઈ નહીં જ ખામ, અમે જબરજસ્તી કદાર કહું જ નહીં, અમે ખોટા નહીં જ કહું, ઓહડા આખે ને અંતકરણથી પસ્તાવો કો હે ને તો દેવા વચન આખે ત્યાં આઈ મુલાકાત કોઈલી. હાલેલુયા, હાલેલુયા. आम्ही माई तुम्हाला बेन का तीन शुक्रवार जाय हे माहिती વાત આખતી હા, આજે બી આખું અને तुम्हाला આखेल માહિत હવે બી माव हो एक भी आखे का दारू पिणारा माव हो. ગયા શુક્રવારે માહિત तुम्हाला આखेल का ओहोती ओहोती बाई રોડતી દેવળામાં પગલા ટાક્યા, પણ જવે તી પતિલ દેવાય ઉદ્ધાર કરી લેધા તો ઓહોતી ઓહોતી તી બાઈ દેવળામાં પગલા ટાકલે. માઈ ગયા શુક્રવારે આખેલ અને ગયા શુક્રવારે તમારા માએ સંદેશ સાથેની વાત આખી અને ગયા શુક્રવારે લગભગ 4 વાગે કે 4:30 વાગે ટાઈમ પવે તી જ પરિવાર એનલા હતા અને તે પરિવાર એનલા હતા અને તે પરિવાર બીજા પરિવાર લેનલા હતા અને તવે ત્યાં ભાઈ આથામે કઈ ઝબલામાં વેંગે કે કાંઈ લેતો એનલા હતો. નવામાં હું હકાતી દેવાય નહીં જનાતી માં હું પ્રાર્થના દ્વારા દેવાય તેલ ઉધાર કોઈ હા. નોકરી ત્યાં છૂટી ગયેલી હતી, દારૂના કારણે ત્યાં આખા જ પરિવારના અંદર બાદલ ઉતારેલા હતા. બાકી દેવાય આજે પ્રાર્થના કરતા એક મહિનો લાગ્યો રહી, એક જ શુક્રવારે કોઈ અને બીજા શુક્રવારે તામ તો દેવાય સંપૂર્ણપણે બદલી દેના હે. અને તે ભાઈ માને આખે ભાઈ આખે સંપૂર્ણપણે બદલાઈ ગયો, પણ આખે માં જો સાહેબ હેને તો માન નહીં વિશ્વાસ કોઈ તો આખે છોડી દેજે. હા, આજે બી પી બીએ ન હોગા તો આય ત્યાલ કઈ આખું આય આજે બી પીએ ન હો હે. આખું તો આખું ગાંદા તરી વાંદા તરી કે નહીં ગાંદા તરી આખે નહીં ગાંદા ત્યાલ ખબર. બાકી તો મને આખે આજે બી મન કાદામાં હું વિશ્વાસ નહીં કોઈ કે એલો બદલાઈ શકે હે, એ કે ત્યાં આંખ ના પડે. કાદામાં હું વિશ્વાસ નહીં કોઈ, અમે કુટુંબને માહે નહીં વિશ્વાસ કોઈ, ગામેને લોકને વિશ્વાસ કોઈ, મા મિત્રોને વિશ્વાસ કોઈ, આ જ્યાં નોકરી કહું ત્યાં સાહેબોને વિશ્વાસ કોઈ માન કા કાંઈ રાત ને દીહમાં ડેડી મેને હોરોને આટા તરી ઓહડા માં જિંદગી જીવન આ થાકે તો આખે મન કાદોને વિશ્વાસ કર. ત્યાં હટી મન આખે કા એ કે નાખતે આમી બામી છોડી દે છે, તું પહા લે છે. માયા આખ્યા નહીં છોડું, આજે પિતા હું જે આખું એ આખે તો માયા કે ઠોક તો હું કહા આખે એલહન નહીં વિશ્વાસ હોય, પણ અહીં ઓહોડો જીવી દેખાડું, ઓહોડો જીવી દેખાડું ને તો મા પ્રભુ મા જીવન બદલ્યો ત્યાં દેવાલ તે બી સ્વીકારી લે. હાલેલુયા. એ કે બોલ્યો તો બોલે તો મન બી મારા શરીર में બી બુરો રૂવાટો ઊભો હોઈ ગયો. અરે કાંઈ બોલી રહેલો હે ભાઈ. પ્રિય વાલો, દેવ જેને બદલે તો કાદમ આહો આખે કા ત્યાં આગલા તાકાત નાય કા ત્યાલ પાછી ફેરવી શકે. દેવ ત્યાલ બદલી ટાકલા હે. आणि तो भाई आखे ले वेंगेले नु आखे मैं आखे कहले आखे देवा भक्ताल मान देना ती हटे वेंगेले न मा गो वेंगे लागते ते ले नो आखे ओहोड़ा ते केसने ज्ञान मिल गई। आज सेवा करा हटी भी ती भाई तैयारी हो गई। પ્રિય વહાલાઓ, જ્યાં મીટિંગ રાખા હતી ત્યાં નિર્ણય કોઈ હા એક સમય મીટિંગ રાખીને તો બાપા તમે ઈચ્છા હોય તો યા આખા તો तुम्हाला ह्या दिले जेता आमाय त्याला ह्या क्या एक शुक्रवार तुम्हा सभा में एन बोहरा का जय थी कोई नहीं तुम्हें साक्षी आख्या को हुने तुम्हाला देखे का हा मैंने व्यक्ति भी विश्वास વધે અને ત્યાં આખે નોકરી તે કહું બાકી અહીં જ્યાં નોકરી કહું ને ત્યાં મને વહેલી સવારનો નોકરી રહે યા હટી બપોર પાસે સુટતો તે નહીં એ ભૂગતા આખે તો અને માએ આખ્યા आई प्रार्थना को ही तुम्हारा भी प्रार्थना को जाए समय ही ने तो वे आखे का तुम्हारा देवा सभा में शुक्रवार सभा में तुम्हारा येन भय का जयतिकन तुम्हें साक्षी द्वारे घणा लोका जीवना में दिलासा मिळे। आमेन। बाहा बही आय काय आखा मागू का ईश्वर आखे उच्च स्थान में रोनारो प्रभु है। हाँ तो आपा कोहड़े हते, आपा कोहड़ा जीवन हेता, आपा कोहड़ा बज में हेते, आपा कोहड़े बंधन में हेते, आपा केस पड़ले हेते, आपे काय हाल है, आपे परिवार में काय हेता, आपे शरीर में काय तकलीफ है, आपे मन विचार काय आखा मागता है, आपे मन विचार कह के दबा रोला है, मन केस भटकी रोला है, तो सर्वस्व पिता है तो आकाश में येणारो प्रभु, आकाश में रोणारो प्रभु, आकाश में ने मान ने तुम्हाला है। हालेलुया। तो आई ने तुम्हा प्रिय वहालावो त्या वहाला में वहाला દીકરાઓ હે। હા, વહાલા में વહાલા દીકરાઓ હે का तो बचावा हाटी, तो सड़वा हाटी, तो आपहाले साजो पड़ोदा हाटी, उत्तेजनदा हाटी तो तैयार है तो। आमेन। हालेलुया, हालेलुया। सर्वशक्तिमान પ્રભુના વચન દ્વારા ઈશ્વર આખે काय કે બયાજી વાચ। વળી જે અંતઃકરણથી પશ્ચાતાપ કરે છે, જે અંતકરણથી પસ્તાવો કો હે, काय को હે અંતકરણથી પસ્તાવો કો હે અને રોડી પડે તો તથા નમ્ર છે, અને પ્રભુને ઉપસ્થિત में નમી જાય તો તેની સાથે પણ વસું છું। तिया आरी आई वहती कहूँ। आमेन। उच्च स्थान में है પણ જે અંતકરણથી પસ્તાવો કહો હે, આપણે અંતકરણ પસ્તાવને વિષયને વિષય પર થવલી હતી। અને પ્રિય વહાલવો, યામાં એ વિષય થવી, એ વિષયને સંદેશ ઘણા વ્યક્તિ વનાય, ઘણા પીનારા વ્યક્તિ, ઘણા કઈ ખોટા જૂઠા કરનારા વ્યક્તિ ફોન દ્વારા આખા મેના કા ભાઈ તુમ્હે જો બોલ્યો તે સંદેશ દ્વારે આ મેં આત્મા દેવાઈ બચાડી હે। હાલેલુયા। પ્રિય વહાલવાજી, કાદા દેવા ઉપસ્થિતિ મેં ખરા અંતકરણથી પસ્તાવો કઈલે હે, ખરા અંતકરણથી દેવાલ હાથ કોતા લાગે તો વહાલવો દેવા વચન આખે અંતકરણથી પસ્તાવો કરીને નમ્ર બનીને માપા યહ તો કાયો હે પાસે તેની સાથે પણ વસું છું। અને ત્યાં આરી આઈ વહોતી કહી। આમેન। આપે આરી વહોતી કરા માગે જે અંતકરણથી પસ્તાવો કહે અને દેવા ઉપર में નમી જહાય તો ગુપ્ત સ્થાન में રહે ખરો, ઉચ્ચ સ્થાન में રહે ખરો, પણ જે કદા દિલ હોપી દે ને ત્યાં અંતકરણ में भी તો ये है। આમેન। તો भी આપે હૃદય में વહોતી કહે અને તો આપહાલ હિખાડ હે, તો આપહાલ ચાલાડ હે, તો આપહાલ પૂરા भी પડ હે અને તો આપહાલ શાહી રૂપ भी બને હે। આમેન। હાલેલુયા। સર્વશક્તિમાન પ્રભુના વચન દ્વારે ઈશ્વર આપા કે નાખે અને વાસ્તે આપા કયા કે અંતકરણથી પસ્તાવો કહે ત્યાં હૃદયને કઈ કોઈ પ્રફુલ્લિત કરી દી, त्याला उत्तेजन दे दी आणि त्याला दिलासा दे दी। दिलासा मिळे, हिम्मत मिळे, आश्वासन मिळे, टेक मिळे तो फक्त पवित्र स्थान में रहनारा यीशु पाने मिल सके। हालेलुया। मां हो क्षण घड़ी में प्रेम कोई क्षण घड़ी में विहरा भी जाए, पल घड़ी में। हाँ, समय एक कलाक पूरता प्रेम कोई बीजा कलाक में विहरा भी जाए, समय दहोदी पूरता प्रेम कोई पासे विहरा भी जाए, एक वरह સુધી પ્રેમ કોઈ પાસે વિહરા બી જાય। અરે પ્રિય વાલા, ઓહળા પ્રેમના ઘણા બધા અનુભવમાં જીવનના અંદર જાયલા હતા। યા ત્યાં तुम्हारा સલાહ દે રહેલી હે પ્રિય ભાઈઓ ને બહેનો, વરહ સુધી માં હો પ્રેમ કોઈ, બેન વરહ સુધી પ્રેમ કોઈ, પાંચ સુધી વરહ સુધી પ્રેમ કોઈ, સમય ત્યાં પ્રેમનો છેડો એ જાય, ત્યાં મદદને છેડો એ જાય, આશ્રયને છેડો એ જાય, આખે કા ત્યાં જીવનના અંદર આખે કા દયા કોના છેડો એ જાય, પણ રાજાઓ કા રાજા ને પ્રભુ કા પ્રભુ ત્યાં ઈશ્વર આપણને કદી પણ આપે જીવનના અંદર આશ્રય કરા હાટી, મદદ કરા હાટી, દિલાસા દા હાટી ત્યાં છેડો ના એ। હાલેલુયા। એવો પ્રેમી પિતા માનને तुम्हार મિલો હે, એવા પ્રેમી પિતાને કહે કે આપા ભજતે, એવા પ્રેમી પિતાને કહે કે આપા રથ લખોતે કા। જેથી કરીને વહાલાઓ ઈશ્વર આપ હવે રાજી રહી જાય અને પ્રભુના વચનથી અને વાણીથી આપે આત્માને તૃપ્ત કરવામાં આવીએ, શરીરને પ્રસન્ન કરવામાં આવીએ, શરીરને નિરોગી કરવામાં આવીએ, શરીરને આખે કા શરીરમાં બંધન તોડવામાં આવીએ. આમેન, હાલેલુયા. નંબર 3, છેલ્લા વચન વાંચતે, વચન વાંચતે, નીતિ વચનના પુસ્તક જેમના અધ્યાય 14મા અધ્યાય અને 26મી કલમ. પહેલા વચન આપા ही क्या पवित्र स्थान में रहे तो आखे पहला वचन ही क्या गुप्त स्थान में रहे तो सर्व सामर्थनी छाया में रहे। नंबर 2, जो पवित्र स्थान में रहे, उच्च स्थान में रहे तो નમ્ર વ્યક્તિના હૃદયને પ્રફુલ્લિત ને ઉત્તેજન દઈ શકે. નંબર 3, જે કદાચ ત્યાં પાય ભરોસો રાખે ત્યાં ઈશ્વર આશ્રય સ્થાન બને. હાલેલુયા. તો વાંચતે 26મી કલમ. યહોવાના ભયમાં દ્રઢ વિશ્વાસ સમાયેલો છે. યહોવાના ભયમાં દ્રઢ વિશ્વાસ સમાયેલો છે. દેવના બીક રાખના જરૂર હે. હાલેલુયા. જે માં હો દેવા બીક રાખે હે ને ત્યાં વ્યક્તિના દેવ આશ્રય સ્થાન બની જાય. જે કદા દેવા બીક में રાખ ચાલે હે ને ત્યાં વ્યક્તિના જીવનના અંદર હંમેશાના માટે પવિત્ર આત્મા દેવ વચન દ્વારે પ્રભુ આ પ્યારી ગોઠી લાવે. હાલેલુયા. ત્યાં વચન દલ્લા હે તુમા હુવાને તો આય તુમે ચોકી કોઈ હા તુમા ઉઠાન બોહાને તમે તુમે આરી ગોઠી લાવી, તુમા ચાલી જહાને તો ભાઈ તમે આગલા પહલા ઘેરી લી ચાલી રોક શકો હી, જવે જવે તુમા મન પુકાર હને તો ભાઈ તમે આગલા ધાંધી હી, જવે જવે તુમા રડી પડાને તો ભાઈ તુમા દિલાસો દી. ત્યાં વચન દેલા હે પ્રિય વાલો, તો ઈશ્વર માનને તુમા લેકે નાખે. યહોવાના ભયમાં દ્રઢ વિશ્વાસ સમાયેલો છે. આજના વચન વિશે આપા હિકીને લેકા દ્રઢ વિશે વિશે હિકીને લેકા ભય વિશે વિશ્વાસ વિશે નહીં હિકી રહેલે હે, ફક્ત હિકી રહેલે હે આશ્રય સ્થાન પ્રભુ કહે કે બને. હાલેલુયા. કાકા ઈ જ લીટીમાં આપા 2થી 3 વિષય ભઈ જાય. યહોવાનો વિશે જ તો તે વિષય ભઈ જાય, ભય વિશે જ તો વિષય ભઈ જાય, દ્રઢ વિશે તો તે વિષય ભઈ જાય, વિશ્વાસ તો વિશ્વાસ વિશે ભઈ જાય અને વિષય ભઈ જાય સમાયેલો તે વિષયનો વિષય ભઈ જાય. કાકા શબ્દ શબ્દનો વિષય આપા અહીંયામાં હીક જીતો બહુ ગહેરાઈના અંદર આપા હીકી શકજે, પરંતુ આપા એ વિષય હીકી રહેલે યહોવાના ભયમાં દ્રઢ વિશ્વાસ સમાયેલો છે. માં હો દેવા બીખ में ચાલે હે તો દ્રઢ બનીને વિશ્વાસના અંદર આગલા વધે તો હંમેશાના માટે દેવ ત્યાં આશ્રય સ્થાન બને. હાલેલુયા. કયા કે બીજી કલમ? અને તે રાખનારના છોકરાને આશ્રય સ્થાન મળશે. તેના પર વિશ્વાસ રાખનારોને ઈશ્વર કઈ કહે હે આશ્રય સ્થાન બને, આશ્રય સ્થાન બને. હંમેશાના માટે ત્યાં આશ્રયથી ચાલાડે દેવ, ત્યાં દેવા આશરાથી માહો ચાલે હે, ત્યાં દેવા આશરાથી જીવે હે, તે ત્યાં આશરાથી ખાહે, ત્યાં આશરાથી પવહે, ત્યાં આશરાથી ફિર હે. યા હટિકા પ્રિય વાલાવો ત્યાં આત્મિક પિતા હે તો. આમેન. જગતના પિતા ત્યાં નહીં પ્રેમ કરતરી, બાકી આત્મિક પિતા બનીને તે ત્યાં કંઈક બને આશરા બની જાય. જગતની માં ત્યાં નહીં પ્રેમ કરતરી ને પણ માનો પ્રેમ બી ત્યાં દેતો આવડે. આમેન. આવડે હે પ્રિય વાલા, માનો પ્રેમ બી દેતા આવડે. કાદા બહુ અમુક વ્યક્તિ બહુ નહીં રહેતી બહુ હોદે અને બહુ રહે તો બહુ પ્રેમ કોતા નહીં આવડે. કોઈક વ્યક્તિના ભાઈ ને રીતે ભાઈ હોતા ફિરે માં બી ભાઈ રહેતા તે કોલો હાર, પણ ભાઈ રહે ને તો ભાઈનો પ્રેમ કોતા ના આવડે. સમય આયો રે અમે વેલજી ભાઈ ને આમાં કવાય ગોઠી લાવજે આયો હે ને તો આયિલ પ્રેમ દેતા ના આવડે, પણ જ્યાં આયો નહીં હે ને તે આયો હોતા ફિરે ઓળા લાગે કે આયો મારો તીત કોલા હાર. અને કોઈક વ્યક્તિને પ્રિય વહાલવો આખે કે જીવનના અંદર પહોંચી નહીં હે તો તે પહા હો દે બિચારા, પણ જ્યાં પહોંચી મિલે હતે તો વહાલા પહા અરી કાળજી રાખતા ત્યારે આવડે નહીં, પણ સર્વ ગોઠીને જવાબ દેનારો, સર્વ ગોઠીને હમજનારો આકાશના પિતા હેતો. હાલેલુયા, હાલેલુયા. મા પ્રિય વહાલવો પ્રભુના વચન આપા લેકે નાખે કે જો મેં આયે આખે કે યહોવાને ભય મેં જીવન જીવે હે ત્યાં દ્રઢ વિશ્વાસ સમાયેલો હે અને જે કદામાં ઉપસ્થિતિમાં યે હે ને ત્યાં કે અને તે રાખનારા છોકરાને તે આશ્રય સ્થાન છે. ત્યાં હવે ભરોસો રાખનારા. दृढ विश्वास राखणारा, देवा बीक में जीवन जीवणारा त्या लोक हा आसरो आय स्थान हेता. हालेलुया. आसरो स्थान हेता. हर गठी मदतकार, हर गठी पुरा करणार, हर गठी में हमाजणार, हर गठी में मुलाकात करणार, हर गठी में प्रिय वाहलव. प्रिय वो प्रभुना वचना पाले के आखे देवा लोक हा आश्रय स्थान यहोवा बनी सके. आमेन. पेने वाहलव भेळसळ जीवन नाही. हा देवा बीख महत्वने गोठे देवा बीख. પહેલી ગોઠ આપા સમજીએ કા તો દેવ હેતો તો આખે કા ઓહડો દેવ હેતો કા તો આખે કા પરત પરના ગુપ્ત સ્થાન में રહે અને તો દેવ સર્વ સામર્થ્યની સાયા में હતો. પારદીને આત્માને નાશ કરી મરકી માને આખે વેરી દુશ્મન મને તો સડાવા હાટી તો તૈયારી હે. હાલેલુયા. નંબર 2, तो देव है तो आके का उच्च स्थान में रहे, पवित्र स्थान में रहे. रहे खरो, आपन मालूम है तो रहे, પણ જી કાદા નમ્ર બને અને નમ્ર બનીને અંતકરણથી પસ્તાવો કહો હે ત્યાં મુલાકાત તો કહો હે. હાલેલુયા. નંબર 3, તો આશ્રય સ્થાન હે, ખરેખર હે, પણ જે કાદા ત્યાં બીખ રાખે હે, જે કાદા ત્યાં વિશ્વાસ કહો હે, જે કાદા ત્યાંના અંદર સ્થિર બને, ત્યાં આશ્રય સ્થાન તો હે. બધા જણાય ધ્યાન કોજા, ધ્યાન કોજા. જે કાદા પહેલી ગોઠ ફિરી ફિરી આખું આखे का प्रिय वहलवो जे ईश्वर है तो ओहड़ो देव है तो का तो आखे का गुप्त स्थान में रहे અને ओहड़ो जगह में रहे का गुप्त स्थान में रहे, परत पर गुप्त स्थान में तो वसे. पेन तो ईश्वर सर्व सामर्थ्यની साया में है, પણ साया में है તો રક્ષક તે બનીશ. પણ વહલવો ત્યાં હવે ભરીસર રાખા પડી અને ત્યાં આખે કા તો દેવ આપા પારદીને આથા મેને નાશકારક મરકી મેને વેરી દુશ્મના મેને અને દુષ્ટ આત્મા મેને તો બચાવવા હાટી તૈયારી હે. હાલેલુયા. નંબર 2, ફિરી ફિરી આયા કહાકુ કાકા 3 ગોઠેઈમાં હે તેથી હાટી સમાયેલા. नंबर 3, एक आखे तो उच्च स्थान में रहे, तो पवित्र स्थान में रहे, पण तो देव आपे मध्य भी तो मुलाकात को है, पण ओहुडा लोकाल मुलाकात को है. त्याમાં નમ્ર બની જીવ હે અને દેવા વચન પ્રમાણે આખા અંતકરણથી પસ્તાવો કો હે, ત્યાં હૃદય में તો વહતી કરવા માગે અને ત્યાં મુલાકાત કરવા માગે. આમેન. નંબર 3, જો ઈશ્વર है તો આશ્રય સ્થાન है, પણ આશ્રય સ્થાન ઓહડા વ્યક્તિ બના માગે, ત્યાં ભય में જીવે હે, ત્યાં બે દ્રઢ વિશ્વાસ કો હે અને ત્યાં વનાઈન ચાલા માગે, તો દેવ આખે કા ત્યાં આશ્રય સ્થાન હેતા. ભય में જલા જીવે, નમ્રતાથી બોલો જીવે હે, જલા ભરીસો 3 ગઠે સમાઈલે હે, ત્યાં કા જોલા મનુષ્ય જીવન में જીવતા જાય અને પાળતા જાય, તોલા ત્યાં જીવનાના અંદર ઈશ્વર જવાબ દે. આમેન. આવો ઘૂંટણે પડતે, નમ્ર બનતે, હાને બનતે, લીન બનતે, દીન બનતે, રાજાઓ કા રાજા ને પ્રભુ કા પ્રભુ ત્યાં આત્મા આપે હૃદય में વસી કોઈ વાસો કોઈ, તો આપે હરી ગોઠી લાવે, તો આપે વિનંતીનો જવાબ દે, આપે માગણીનો તો જવાબ દે. યા હાટી દેવની ઉપસ્થિતિના અંદર, દેવની હાજરીના અંદર ધન્યવાદની સાથે, ધન્યવાદની સાથે દરેક વ્યક્તિ ચર્ચના બારે હે હાથ ઊંચા કરા. ચર્ચને બારે હે તે હાલેલુયા સ્તુતિ બોલા. અરે તુમા જા હે તા દેવા હાજરી તુભાવે. ચર્ચના અંદર હે ઘૂંટણે પડે ત્યાં ઘૂંટણે પડા. દેવની ઉપસ્થિતિમાં હાથ ઊંચા કોતે અને ધન્યવાદની સાથે, ધન્યવાદની સાથે ટૂંકો કરે શકતે બધાને આવડે. દરેક વ્યક્તિના અંતકરણ ખોલી દેતે, દ્રઢ વિશ્વાસ સાથે દેવની ઉપસ્થિતિના અંદર ધન્યવાદ દેતે, દ્રઢ વિશ્વાસને સાથે, ધન્યવાદની સાથે ભેજના. Thank you Lord, thank you Lord. ધન્યવાદ પવિત્ર આત્મા. આવ પવિત્ર આત્મા, આવ પવિત્ર આત્મા. સ્વાગત કર્યા છે, સ્વાગત કર્યા છે. દેવની સામર્થ આપે દેવતી રહેલો હે. દેવનો અભિષેક में આપે ખવા જાતે દેવા લાગતે કે પ્રભુ આઈ ही હતા, પ્રભુ હણી પરિસ્થિતિ में હતા, આઈ ही પડલો હતા, આઈ ही પડલી હતા. પ્રભુ મા અંતકરણ પારખીલે, મા મન અંતકરણ તો પારખીલે. આપા દેવલે પુકારતે, આવ પવિત્ર આત્મા, આવ યેસુ, પ્રેમ કરનારા મેરે પ્રભુ, તારા લોકોને છૂને, તારા લોકોને છૂને, તારા લોકોને અડકી લે. પ્રભુ સ્પર્શ કર, સ્પર્શ કર, સ્પર્શ કર, સ્પર્શ. आग उतरे, छाव उतरे, पवित्र आत्मा आग उतरे, पवित्र आत्मा अभिषेक उतरे। स्पर्श कर, स्पर्श कर। Glory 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 glory. ધન્યવાદ, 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 ધન્યવાદ। દેવનો અભિષેક આપણા મધ્ય ઉતરેલો છે। યેસુ આપણા મધ્ય મુલાકાત કરેલો છે। ધન્યવાદ યેસુ। Thank you Lord. I વૃખંદલા Jesus people power. ધન્યવાદ મસીહા। Thank you Lord. Thank you Jesus. ધન્યવાદ યેસુ। Thank you Lord. Holy Spirit, દેવની શક્તિ આપણા મધ્ય ઉતરેલી છે। પ્રભુનો અભિષેક આપણા મધ્ય ઉતરેલો છે। ધન્યવાદ યેસુ। Thank you Lord. નીળા કલરના ઓઢણીવાળી બેન ઊભી રહી જાય। નીળા કલરના ઓઢણીવાળી બેન। Thank you Jesus. ધન્યવાદ યેસુ। Thank you Lord. આઈ વૃખંદના। ધન્યવાદ યેસુ, ધન્યવાદ યેસુ। નીળા કલરના ઓઢણીવાળી બેન તું ઊભી રહી જાય। Thank you Lord. ધન્યવાદ યેસુ, ધન્યવાદ યેસુ, ધન્યવાદ યેસુ। Thank you Lord. To God. I વૃખંદના Jesus people power. નીળા કલરના ઓઢણીવાળી બેન। ધન્યવાદ યેસુ, ધન્યવાદ યેસુ। Thank you Lord. ઓઢણીવાળી, ઓઢણીવાળી। ધન્યવાદ યેસુ। હાથ। Thank you Lord. આજ તો આશ્રય સ્થાન હે। પહલા હેલી બાઈ, પહલા હેલી બાઈ, આજ તો આશ્રય સ્થાન હે દીકરી, તો આશ્રય સ્થાન હે, તો આ આશ્રય સ્થાન હે દીકરી। તું આગતી આ એકલી હે, માન કાદા દયા નહીં કોઈ, માવે પ્રેમ નહીં કોઈ, પણ તો રોડતા હશે લુસી ટાકી દીકરી। આય તો વિનંતી વનાધામ, તો ચિંતા મા પાઈ ટાકી દે। આય તો હવે પ્રેમ કહું હું, લઈ લે અભિષેક। જે હેતુના માટે તું દોડી રહેલી હે, જલ્દી જવાબ મિલ જાય રહેલો હે। આઈ બ્રિખંદાના પ્રભુનો મહિમા આપે મધ્ય ઉતરેલો હે। પ્રભુનો મહિમા આપે મધ્ય ઉતરેલો હે। Thank you Lord. Thank you Jesus. ઓ ભાઈ ઉભો રહી જાય, ઓ ભાઈ। ધન્યવાદ યેસુ, ધન્યવાદ યેસુ। તો પહેલા હેલો, હા હા, ઓ ભાઈ, દેવનો અભિષેક દીકરા તવે એરેલી હે। આય તો પ્રભુ હે, અશક્યને શક્ય કરનારો ઈશ્વર તો પરિવાર में અદ્ભુત ચમત્કાર કરવા જરેલો है। અશક્યને શક્ય કરનારો ઈશ્વર તો જીવન में અદ્ભુત ચમત્કાર કરવા જરેલો है। દીકરા, દેવની આત્મા છે। તું જ્યાં જગાવે રતો હો ત્યાં જગાવે કંઈક લોકો તો નાવ લેરી। ખરેખર તો દેવ જીવતો હે, તો વિશ્વાસ પ્રમાણે તું જવાબ પામી રહેલો હે। કંઈક લોકો દીકરા તો જીવનમાં ચમત્કાર દેખીને કંઈક લોકો આશ્ચર્ય પામી જાય, નવાઈ પામી જાય કે કા દેવના આત્મા કે કા દીકરા તો જીવનમાં અજબ ચમત્કાર આ તો જીવનમાં કોરા જારેલો હે। લઈ લે દેવના અભિષેક। काय रुकालो આશીર્વાદ તો દીહીજ, પરંતુ તો જીવનમાં જો જરિયાતા હે સંતાનો આશીર્વાદ પણ દીહી। અદ્ભુત ચમત્કાર હોય તો પરિવારમાં તો હુકમે કોરા જારેલો હોય। દીકરા, દેવની આત્મા છે, અશક્ય વાત હે તા ચમત્કાર કરીને અનુભવ દીહે। જલ્દી માર્ગ ઉઘડા જારેલો હે, જલ્દી રસ્તો ખુલા જારેલો હે। બંધન તો તૂટી રહેલા હે, દુષ્ટ જાળ તો ટુકડા હોઈ ગયેલી હે। ઈસુ નાસરીના નામ में તો જીતને વિજય હોનારો હે। લઈને દીકરા, દેવના અભિષેક લે। સ્પર્શ આઈ વૃખંદના પ્રભુના મહિમા આપે મધ્ય ઉતરેલો હે। પ્રભુના સામર્થ્ય આપે મધ્ય ઉતરેલો હે। આત્મામાં સ્તુતિ કોતે। Thank you Lord. Holy Spirit. સફેદ સ્કાર્ફવાળી બાઈ, વાદી સાડીવાળી બાઈ ઊભી રહી જાય। ધન્યવાદ યેસુ। તો શરીર ને સગળા રોગને દૂર કરવા જારેલો હે। દીકરી, તો શરીર में ओहड़ा नहीं है कि एक दो अंग तो खाली है। દીકરી, તો શરીર में જાત જાતને બીમાર में તું પીડાયેલી હે, ઊભી રહી જાય। દેવનો વાસ્ય રહેલો હે। ઓહડા નહીં કે તો એક દો અંગ ખાલી હે। દીકરી, તો મન में તું વિચારતી બી ઘણી, પ્રભુ માં શરીર કોહડા હે, કોલ્હા સુધી આય દવા લામ, કોલ્હા સુધી દવા લામ, કોલી હોસ્પિટલમાં પહોંચમાં લઈને ફીરી, કોલ્હા સુધી દવા લામ, આખીને તું રડી રહેલી હે। एकदम अंग नहीं है का तो अंग ने खाली है। देवनी आत्मा के आज तुल पूरा छुटकारो, पूरा चंगाई तो जीवन में दान जारेलो है। पूरा छुटकारो, पूरा चंगाई दिखरी तो जीवन में दान जारेलो है। लैला देवना अभिषेक छुटकारो अभिषेक तो असर लावे येरेलो है। સારી બંધન ઈસુના લોહીમાં તૂટી રહેલા है। Thank you lord. આ વૃખંદાના પ્રભુના હાથ આપે મધ્ય રહેલો है। આત્મા में स्तुति कोते, आत्मा में स्तुति कोते। ई सौरंगी साड़ी बाई बाई ओढणी बाई बाई पहला पहला सौरंगी साडी જાંબુડા કલરની સાડી પૌલી બાઈ ઊભી રહી જાય। Thank હાથું ઊભી રહી જાય। Thank you lord. ઘણા લોકો હે તું નકાર હી, ઘણા લોકો હે તું ધિકાર હી, ઘણા લોકો હે તું દોષ થવી। હા, એ માંદડી બાઈ હે, એ દુખારી બાઈ હે, એટલે કાંઈ સંતાનને જન્મ દઈ શકી, એટલે કાંઈ બાળકને જન્મ દઈ શકી હે કે કહીને ઘણા લોકો હે તું રડાવી, પરંતુ દીકરી દેવની આત્મા છે। આ ગુપ્ત સ્થાનમાં રહેનારા પરમેશ્વર આ તો બધી પરિસ્થિતિ જાત હાવ, તો નમ્રતા જીવન જાત હાવ, તો શરીરને તકલીફ આવી જાત હાવ, બંધન તો તૂટી जा રહેલા હે। દીકરી તો જીવન में પૂરા ચમત્કાર કરા जा રહેલો है। દીકરી તું ઘણા રડતી, રડતા રડતા હુતા હુતા બી તું રડતી, કામ કોતા કોતા તું રડતી, તો રડતા આંસુ લૂછી ટાકી દી, તો શકને આનંદ में બદલી ટાકી। લઈ લે દીકરી દેવના અભિષેક શિખાર પ્રભુને હાથ દીકરી તો યરેલો ખાય। Thank you lord, thank you lord. અદ્ભુત ચમત્કાર કહીને તો જીવનના અંદર અનુભવ દી। ઈ બાઈ હે, એક બાઈ હે, તી પાઘામાં દુખાવો હે, પાઘામાં બળતરા હોતા, ગુઢાથી એટલે કે ઘૂંટણથી પાગા તળિયાના અંદર બળતરા હોતા, જીંજી ભરાલા લાગતા, બાઈ ઊભી રહી જાય। આ તિલા જે છુટકારો દાન જારેલો હે, પૂરી પૂરી ચંગાઈ, પૂરો પૂરો છુટકારો આ તો જીવન में દાન જારેલો હે। બાઈ છુટકારો અભિષેક પાઘા ઘૂંટણથી તો પાઘા તળિયા સુધી જોવે કે જીંજી ભરાલી હતી, તી બાઈ જીંજી ભરાલી હે, તી બાઈ દેવના આત્માનો અવાજ રહેલો હે। સામર્થ અડકે, સાજા બોલો અભિષેક અડકે ખાર સારી બંધનો ઈસુના લોહીમાં તૂટી જાય। Thank you lord. Holi spirit પ્રભુના મહિમા આપે મધ્ય ઉતરેલી હે। Thank you lord. ચર્ચને બારે બટલો ભાઈ છાતીને ભાગના અંદર સખત દુખે હે, ગાભરાપણો યાખો હે, છાતીના ભાગ પર દુખે, ગાભરાપણો હે અને જીવનના અંદર કેટલીક વાર દવાખાને દવા બી લીધી પણ ત્યાં સારા નહીં હે। આજે ત્યાં માટે પ્રભુની આત્મા બોલી રહેલો હે, દીકરા એ તું છુટકારો દાન જરેલો હે। ઊભો રહી જાય। છાતીના ભાગના અંદર દુખે, ગભરાપણ લાગે, ગભરાપણ દેવની આત્મા તુલા જે સંપૂર્ણપણે છુટકારો દાન જરેલો હે। દીકરા દેવ તો હવે પ્રેમ કો હે, ઓળખી લે પ્રભુ તો લે ફૈસકાર સારી બંધનો ઈસુના લોહીમાં તૂટી જાય। છાતીના દુખાવો, તમામ ગભરાપણ લઈને દુષ્ટ આત્મા ઈસુના નામમાં બદલે તૂટી જાય। સંપૂર્ણપણે ભાઈ ઈસુના નામમાં સાજો થાય। Thank you lord. ચર્ચના બારે બટલામાં ને કંઈક વ્યક્તિ અહીં એવડા હતા કે પોતાના કુટુંબમાં ને કંઈક વ્યક્તિ ગુમાવી દે હા અને ત્યાં જીવનના અંદર હુવે હે તો હવે ત્યાં રહસ્ય સપનામાં દેખાય, એટલે કે ત્યાં ચિત્રો દેખાય હે અને ભય ભય ત્યાં લાગે, તે વ્યક્તિ ઊભા રહી જાય। પોતાના પરિવારમાં ને કંઈક વ્યક્તિને ગુમાવી દે હા, પરિવારમાં ને કંઈક વ્યક્તિ આ કે ગુમાઈ ગયેલા હતા અને ત્યાં હુવે હે તમે ત્યાં તીન તીન દેખાયા કહો હે। દેવને આત્મા આખી કાંઈ દુષ્ટ તાકતથી દીકરા તું છોડાવા જારેલો હે। દેવનો હાથ દીકરા તવા યેરેલો હે, દેવનો હાથ દીકરા તવા યેરેલી હે, અંધકારની શક્તિને નાશ કરવા જારેલો હે। આય તો આશરો હતા, આય તો મદદગાર હતા, આય તો સહાય રૂપ હે। બેટા લઈ લે દેવનો અભિષેક। બહિષ્કાર, સારી બંધનો ઈસુના લોહીમાં તૂટી જાય. પવિત્ર ઈસુના લોહીમાં દીકરો સાજો થાય અને ઊંઘે ત્યારે મીઠી ઊંઘ તમારા તરફથી તમે પૂરા પાડો. Thank you Lord. આઈબ્રી ખંદના Jesus people power, આઈબ્રી ખંદના Jesus Holi spirit. બારી હી બટલો ભાઈ વડીલ તું ઊભા રહી જાય. બારી હી બટલો એટલે વડીલ ઊભા રહી જાય. દેવની આત્માનો અવાજ યરેલો દીકરા, આ તું છુટકારો દાં જારેલો હે તો શરીર में જે તકલીફ હે ઓ વડીલ પહલા હેલો હા ઊભા રહી જાય. આ તું સાજા હોણા દાં જારેલો હે બેટા, આ તું છુટકારો દાં જારેલો હે તો જીવન में ઘણી ચિંતા है. કઈ કે વ્યક્તિ તું આશ્રય માગતો તું આશ્રય નહીં દે, પરંતુ પવિત્ર આત્મા આખે ગાય તો આશ્રય સ્થાન है, આય તો મદદગાર है. તો એ બીમારને આય દૂર કોઈ હે અને પૂરી રીતે આય તું ચંગાઈ કરા જારેલો હે. છુટકારો દીકરા તો સરલાવે યરેલા હે, બંધનો તૂટી રહેલા હે. લઈ લે દેવના અભિષેક. બહિષ્કાર, સારી બંધનો ઈસુના લોહીમાં તૂટી રહેલા છે. પૂરા પૂરા દીકરા તું છુટકારો દીને માં મહિમા માટે સાક્ષી માટે તું ઊભો કહો હે. Thank you Lord. આઈ વ્રિખંદના જીસસ પીપલ પાવર. ઓ ભાઈ ખુરચી વે બટલો ભાઈ નીચે ટલપી કોલા હેલો વડીલ ભાઈ ઊભો રહી જાય. દેવનું આત્મા કે દીકરામાં અભિષેક તો હવે હે. ઘણી ઈમાનદારીથી તું એ સેવા કરી છે, ઘણા દિલ ખલીને તું સેવા કરી છે, ઘણા પ્રેમથી તું એ સેવા કરી છે. દુષ્ટ ઘણી તો સેવા મેં આડી ભીત લઈને, બાકી દીકરા આય તો ટેકો બનીને, આય તો સહાય રૂપે બનીને હર્ષ ગઠી મેં મારી તું મદદ કરી છે. અને દીકરા છે એ શરીરના અંદર કંઈક તકલીફ હે અને યા કારણ તું વિચાર કોતો હો, પરંતુ દેવની આત્મા છે યા સર્વ બંધોને તોડા જારેલો હાય. ઘણી સેવા હજી બાકી હે બેટા, ઘણી સેવા બાકી હે. દેવની આત્મા કે ઘણી માં મહિમા માટે સેવામાં એટલું ઉપયોગી કહે. દીકરા તો જો દિલ જો દયાળુ દિલ હે, કાં તો ભાઈ બીમાર ખબર પડે તું ત્યાં મુલાકાત કોથો, જ્યાં ત્યાં પરિસ્થિતિ તું ખબર પડે તું ત્યાં મુલાકાત કોથો, જ્યાં સુધી જાય નહીં ત્યાં સુધી તું ચેન નહીં પડે. પવિત્ર આત્મા તું ધરીને ખેંચી લઈ જાય. દીકરા દેવની આત્મા આખે તો સેવામાં માં આથે લઈ લે દેવનો અભિષેક. બહિષ્કાર અભિષેક में દીકરા વિશેષ પ્રભુ દેવના મહિમા માટે આજે તું ઉપયોગી કરા કહો હે. Thank you Lord. આઈ વૃખંદના લોરી ટુકો અભિષેક યરેલા હે. એ બાઈ ઊભી રહી જાય, એ બાઈ કાંઈ સાડીવાળી બાઈ ઊભી રહી જાય. પ્રભુના અભિષેક, પ્રભુના હાથ દીકરી તવે યરેલો ખાય. દીકરી દેવની હાથમાં આખે આય તવે પ્રેમ કહો, આય તવે પ્રેમ કહો. દીકરી દેવની આત્મા આખે તો પ્રાર્થના વના થા. દીકરી તું જડી પ્રાર્થના કોથી આય તો પ્રાર્થના વના થા, આય તો પ્રાર્થના વના થા, આય તો હારી હે. દીકરી દેવની આત્મા આખે આય તો પ્રાર્થના વના થા, આય તો હારી હે. તો એક એક પ્રાર્થનાનો ફળ લાગનારો હે અને તું જવાબ પામનારી પુત્રી દેખાય. ઘણા અનુભવ કરનારી દીકરી બન હે. દીકરી તું ઘણા લોકોને સલાહકારી પણ હે. દેવનો અવાજ યરેલો હે. લઈ લે દીકરી દેવનો અભિષેક લે. બહિષ્કાર સામર્થ ઉતરેલો હે. દીકરી દેવની આત્મા આખે અદ્ભુત અનુભવથી આ તું ચલાણા જારેલો હે. ધન્યવાદ યેસુ, ધન્યવાદ યેસુ. દરેક વ્યક્તિ ધન્યવાદના ભેટ ચડાવતે, દરેક વ્યક્તિ ધન્યવાદની સાથે ભેટ ચડાવતે. ધન્યવાદ હતે, ધન્યવાદ હતે, ધન્યવાદ હતે. Thank you Jesus, thank you Lord. હાય વૃખંદના દેવની હાજરી આપે મધ્ય ઉતરેલી હે, દેવની હાજરી આપે મધ્ય ઉતરેલી હે. કઈ વ્યક્તિના માથાના અંદર બળતરાઓ થ ચક્કર હે, એ બંધન દેવ તણા જારેલો હે. સ્તુતિ બોલા, સ્તુતિ બોલા, સ્તુતિ કો તેરા. ધન્યવાદ, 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 ધન્યવાદ. Thank you Jesus, thank you Jesus. દેવની હાજરી આપે મધ્ય ઉતરેલી હે. દેવના અભિષેક આપવામાં દેવતરેલો હે લૈલા દેવના અભિષેકને પૂરા સાજાપણે સાથે, પૂરા છુટકારા સાથે, પૂરા દર્શનની સાથે, વચનની સામર્થ્ય તમે મધ્ય જઈ રહેલો હે. પ્રભુ તમે મુલાકાત કરેલો હે, પ્રભુ તમે મુલાકાત કરેલો હે. ધન્યવાદ, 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 ધન્યવાદ. ખંદરબા સખરબા સંદરબા. Glory, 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 glory. ધન્યવાદ, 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 ધન્યવાદ. Thank you Jesus, thank you Jesus. ધન્યવાદ યેસુ, ધન્યવાદ યેસુ. આજે આ ઠકાણે ઘણા બધા બોજના દુઃખના રોગમાં હોય તો ઈસુના લોહીમાં બંધનો તૂટી જાય, ઈસુના લોહીમાં બંધનો તૂટી જાય, ઈસુના લોહીમાં બંધનો તૂટી જાય. સામર્થન કે, સામર્થન કે, અભિષેક કે એક એકલા તું સ્પાઈસ કા. ધન્યવાદ, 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 ધન્યવાદ યેસુ, ધન્યવાદ યેસુ. Thank you Jesus, thank you Lord. ધન્યવાદ પિતા, ધન્યવાદ. પ્રાર્થના કરીએ છીએ પ્રભુ, ઓનલાઈનના સંદેશ સાંભળનારા મારા ભાઈઓના માટે અને બહેનોના માટે આવરીને અમે પ્રાર્થના કરીએ છીએ પ્રભુ. જે ઠેકાણે મારી બહેનો ને મારા ભાઈઓ ઓ વચન સાંભળતા હોય, ઊંઘીને સાંભળતા હોય, ચાલી જતા સાંભળતા હોય, બેસીને સાંભળતા હોય, ઓ નોકરી કરતા કરતા સાંભળતા હોય, હોસ્પિટલમાં, ઓ પ્રભુજી ત્યાં પણ છે પ્રભુ, ત્યાંથી વચન સાંભળતા હોય, આજે એના જીવનમાં જે કોઈ રોગ હોય, જે કોઈ મુશ્કેલી હોય, જે કોઈ બંધનો હોય, ઈસુના લોહીમાં બંધનો તૂટી જાય, ઈસુના લોહીમાં બંધનો તૂટી જાય. આજે કઈ કે બહેનો વિધવા હોય, પ્રભુ એનો આશરો નથી, તો આશરો બંને મુલાકાત કરી લે. કોઈ કે બાળકો પ્રભુ અનાથ છે, એના પિતા નથી, તો એના પિતા બનીને તું મુલાકાત કરી લે. જો વ્યક્તિના જીવનમાં એકલા પડી દિવસ કાઢે છે, એવા લોકોને તું મુલાકાત કર, અને તું મુલાકાત કર, ઢાલ બની જા, તું એને કવચ બની જા, તું એને કિલ્લા બની જા. આજે કઈ કે તાવના બીમારમાં પીડાતો હોય, ગટલા બીમારમાં પીડાતો હોય, ઓ પ્રભુ એના શરીરના ચક્કરની બીમાર સતાવતી હોય, ટીબીના બીમાર સતાવતી હોય, કેન્સરની બીમાર સતાવતી હોય, ઓ પથરીના બીમાર સતાવતી હોય, કેન્સરની રોગ સતાવતો હોય, ઈસુના લોહીમાં એ બીમાર મહિલા ભસ્મ થઈ જાય. આજે લખવાથી પીડાતા રીબાતા લોકોને તું ઓળખી લે. ઓ પિતા, મેં પ્રાર્થના કરીએ છે, પતિ પત્ની વચ્ચે તિરાડ પડવાની, ફાટ પડવાની દુષ્ટાત્મા ઈસુના નામમાં ચલી જાય. કોઈ કે ભાઈ વ્યસન નશાના પાપના બંધનમાં છે, ઈસુના લોહીમાં બંધનો તૂટી જાય. કોઈ કે બેન પ્રભુ પાપના બંધનમાં છે, ઈસુના લોહીમાં બંધનો તૂટી જાય. કોઈ કે બળજુવાન બાળકો છે પ્રભુ, એના લગ્ન નથી થતો, સમય પર પ્રભુ બાળકોના લગ્ન થઈ જાય. પ્રાર્થના કરીએ છે પ્રભુ, કોઈક વ્યક્તિ પશુ પ્રાણી પાળે છે પ્રભુ, એના આવકલા જગ્યા પર જાવક વધારી જાય છે, એમાં બંધનો પણ તૂટી જાય, પશુ પ્રાણીથી સારો આવક મળે. કોઈક વ્યક્તિના બોર ઉતાર્યા છે, પાણી તો પુષ્કળતા પડા નીકળ્યો, પરંતુ પાણી હોના ઝરો હવે કમી થઈ ગયા છે, એમાં બંધનો તૂટી જાય, પાણીના ઝરો ખુલી જાય. પ્રાર્થના કરીએ છે પ્રભુ, કોઈક બાળકો પરીક્ષા આપે છે, પરંતુ પ્રભુ ફેલ ને ફેલ થઈ જાય છે, સમય પર પરીક્ષામાં પાસ થઈ જાય અને એના જીવનમાં નોકરી મળે. આજે કોઈક વ્યક્તિ વાંઝાપણના દિવસો પસાર કરી રહ્યા છે અને જિંદગીની અંદર હાર ખાઈ રહ્યા છે, એમાં બંધનો તૂટી જાય, એના ખોળામાં ઉત્તમ સંતાન, ઓ પ્રભુજી સંતાન મળે. પ્રાર્થના કરીએ છીએ પ્રભુ, આજે કંઈક બાળકો સેવા કરવા માંગે છે, સેવા કરી રહ્યા છે, ઘણી સારી સગલા સતાવડી છે, એ બંધનો તૂટી જાય અને દેવ તારા લોકો સેવામાં સફળતા થાય, એ જ મારી પ્રાર્થના છે. કોઈક વ્યક્તિ ઘર બનાવે છે, અધૂરા આપણા ઘર ઈસુના નામમાં સંપૂર્ણ બને. કોઈક વ્યક્તિ કર્જના આધાર છે, કર્જામાંથી તમે આઝાદી કરો. આજે કોઈક વ્યક્તિના જીવનના આધાર પ્રભુ પરિવારમાં વાદ વિવાદના લોડા ઝઘડા છે, એમાં બંધનો પણ તૂટી જાય અને દેવ તારા લોકોના જીવનમાં શાંતિ પ્રાપ્ત થાય. આશ્રય સ્થાન, ગુપ્ત સ્થાનમાં રહેનાર, પર સ્થાનમાં રહેનાર ઈશ્વર તારા લોકોને મુલાકાત કરી લે, એ જ મારી હૃદયની પ્રાર્થના છે પ્રભુ. મહિમા તું પામ, મારા ઉદ્ધાર કરનાર ઈસુના નામમાં માગીએ છે, આમેન.